สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันจันทร์เด้อค่ะ วันที่ 23 เห็นอยู่นี่จะเป็นประวัติเจ๊อุ๋ยค่ะ เจ๊อุ๋ยวันที่ 20 ที่ผ่านมาค่ะเอฟซี ลาวพัฒนาออก 798 ล่าง 47 ของเจ๊อุ๋ยเข้าไป 47 ตรงๆ เนาะค่ะ วิ่งรูดเข้าไปตัวหนึ่ง 4 47 ตรงๆ บ่ต้องกลับ มาเบิ่งประวัติของเจ๊อุ๋ยเด้อค่ะเอฟซี งวดที่สอง เจ๊ตาให้เบิ่งสามงวด เพิ่นเข้าติดกันสามงวดเด้อค่ะเจ๊อุ๋ย เอฟซีเจ๊อุ๋ยว่าจั่งใด จะตามต่อกับเพิ่นกะเตรียมเนาะค่ะ สามงวดติดค่ะเจ๊อุ๋ย สมกับเอฟซีเพิ่นถามหาเนาะพี่น้อง ก่อนหวยออกเพิ่นก็ว่าขอเจ๊อุ๋ยแหน่เจ๊ตา ว่าซั่น แนวทางของเจ๊อุ๋ยก็สมกับเพิ่นรอคอยเนาะ เจ๊อุ๋ย ไผจะตามต่อก็เตรียมแคปหน้าจอ เข้าสามงวดติดค่ะเจ๊อุ๋ย มีฮอดตด สามตัวตดมันก็เข้าเนาะ เจ๊อุ๋ย มาเบิ่งแนวทางใหม่ของเพิ่นค่ะ แนวทางใหม่ให้มาแล้ว ของเจ๊อุ๋ยวันที่ 23 เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์ วันที่ 23 เป็นวันจันทร์ งวดที่ 4 ที่จะถึงนี้เนาะพี่น้อง เอามาลุ้นกันต่อ เจ๊อุ๋ยค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 2 สองตัวสี่หางค่ะ 51 52 21 20 เบิ้ล 55 หางเดียวค่ะ สามตัว 520 252 221 ค่ะ สามตัวสามหาง วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะเจ๊อุ๋ย วิ่งรูดเด่นเท่ากันเนาะค่ะ 5 กับ 2 สองตัวเพิ่นเน้นสองหางค่ะ 52 กับ 20 สามตัวเน้นสองหางค่ะ สามตัวค่ะ ของเจ๊อุ๋ย 520 252 ค่ะ สามตัวเน้นสองหาง ไผจะไปต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ที่ให้มาวางด้วยดีเสมอมา กราบขอบบุญขอบคุณหลายๆ คลิปนี้ก็สามเซียนดังคือเก่าเด้อค่ะพี่น้อง มีตาบรรทัด เจ๊อุ๋ย คุณยายใจดีค่ะ มื้อนี้ก็มาสายจักหน่อยเนาะ จั่งใดก็มาคือเก่าค่ะเอฟซี คลิปนี้เจ๊ตาจะวางเบอร์โทรอยู่เด้อค่ะ ถ้าเอฟซีใหม่ หรือว่าเอฟซีเก่าบ่ทันได้เข้ากลุ่มเนาะ ถ้าเห็นเบอร์โทรก็แอดไปทางไลน์ค่ะ ทักไปเจ๊ตาก็จะดึงเข้ากลุ่มค่ะ อยากเข้ากลุ่มเจ๊ตาพารวย เข้าฟรีเนาะค่ะ เข้าฟรี ถ้าเห็นเบอร์โทร เป็นบางคลิปเนาะพี่น้อง บางเทื่อค่ะ บ่ได้ใส่ไป ถ้าเห็นก็อยากเข้ากลุ่มก็แอดไป เอาแคปหน้าจอแล้วมาไปต่อค่ะ แคปหน้าจอของเจ๊อุ๋ยแล้วไปต่อ เป็นของใครเนาะ เป็นของใครต่อไป เป็นของตาบรรทัดค่ะ กราบขอโทษขออภัยเอฟซีตาบรรทัดหลายๆ เด้อค่ะพี่น้อง ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ ตาบรรทัด กราบขอโทษขออภัยหลายๆ เข้าวิ่งรูดตัวเดียวค่ะ ช่วงนี้ตาบรรทัดห่างเนาะพี่น้อง วันที่ 20 ที่ผ่านมาลาวพัฒนาออก 798 เนาะค่ะ สามตัวบน ล่างออก 47 ของเพิ่นเข้าไปสองตัวมาหนึ่งตัวเนาะค่ะ เข้าไปวิ่งรูดนะ มาตัวหนึ่งค่ะ มา 4 มา 4 เนาะ มา 4 ตัวเดียว สองงวดเจ๊ตาให้เบิ่ง ช่วงนี้ของตาบรรทัดหลุดค่ะ ตาบรรทัดวันจันทร์ วันจันทร์เดินเด้อ ตาบรรทัดเดินข้ามโขงเด้อค่ะเอฟซี กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ มาไปใหม่ไปต่อค่ะ ตาบรรทัดให้มาแล้วแนวทางใหม่เนาะค่ะ แนวทางใหม่ วิ่งรูดค่ะ ตาบรรทัดให้มา 5 กับ 2 สองตัวสี่หาง 56 57 21 20 เบิ้ลค่ะ 55 22 สามตัวสามหาง 520 256 221 วิ่งรูดเด่นท่อกันค่ะ เด่นท่อกัน 5 กับ 2 สองตัวค่ะ สองตัวสองหาง เน้น 57 กับ 20 สามตัวเน้นหางเดียว เน้นหางเดียวเด้อค่ะ 520 ของตาบรรทัด เอา ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะ บ่ว่าจะเข้าจะหลุดเพิ่นก็ให้มาอยู่ตลอดล่ะค่ะ ตาบรรทัดนะ แนวทางก็มีเข้ามีหลุดเนาะค่ะ เก่าหลุดไปใหม่มาค่ะ กราบขอบบุญขอบคุณหลายๆ บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง เข้ามากดติดตามในช่องของเจ๊ตาพารวยค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ แคปหน้าจอตาบรรทัดแล้วเอามาไปต่อเป็นของไผ เป็นของใคร เป็นของคุณยายใจดี ขอโทษขออภัย FC แทนคุณยายใจดีเนาะค่ะ ของคุณยายก็บ่เข้าบ่เดิน วันที่ 20 ที่ผ่านมาลาวออก 798 ค่ะ 798 สามตัวบนเนาะ 798 สองตัว 47 ล่างค่ะ สองตัวไม่เข้า วิ่งรูดบ่เดินเนาะค่ะ คุณยายใจดี มาตามเบิ่งสองงวดติดค่ะ หลุดไปสองงวดติด หลุดแล้วหลุดเลยเนาะพี่น้อง หลุดแล้วก็มาไปใหม่ไปต่อ กราบขอโทษขออภัย ของคุณยายหลุดสองงวดติดกันเนาะพี่น้อง เจ๊ตาเป็นกำลังแรงใจให้ค่ะ ของคุณยายใจดีก็หลุดไปสองงวดติด แนวทางใหม่ของเพิ่นค่ะมาแล้ว กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คุณยายใจดีค่ะ วิ่งรูดเพิ่นให้มาค่ะ วันที่ 23 เป็นวันจันทร์เนาะ เจ๊ตาลงให้ก่อนหลายมื้ออยู่ค่ะ ลงให้ก่อนสองมื้อ ลาวพัฒนาวิ่งรูดของเพิ่นให้มา 1 กับ 3 ค่ะ สองตัวสี่หาง 12 13 38 39 เบิ้ลค่ะ 11 33 สามตัวสองหางค่ะ สามตัวสองหาง 138 321 วิ่งรูดมันเด่นท่อกันเด้อค่ะ คุณยายวงกลมให้ทั้ง 1 กับ 3 สองตัวเน้นสองหางค่ะ 13 กับ 38 สามตัวเน้นหางเดียวค่ะ สามตัวเน้นหางเดียว คุณยายใจดี 138 อ้าว ชอบก็จัดค่ะ ขัดก็ผ่านเนาะ บ่มักก็ผ่านไปเนาะค่ะพี่น้อง แนวทางของคุณยายใจดี ชอบก็จัดเนาะ ชอบก็จัด ขัดก็ผ่านครับ ขอบคุณขอบคุณคุณยายใจดีที่ให้แนวทางมาวางทางช่องโดยดีเสมอมา แล้วก็ FC ทุกท่านเนาะค่ะ FC ใหม่ผู้เพิ่นเข้ามากดติดตามเนาะค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อ FC จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา เวลาลงไปเนาะ ลงปุ๊บเห็นปั๊บค่ะ บ่ได้ตามหายาก กดกระดิ่งแจ้งเตือนไว้ กดรอบหนึ่งแล้วก็กดอีกรอบหนึ่งนะพี่น้อง เป็นสองรอบเนาะ กระดิ่งแจ้งเตือน ได้ขึ้นมาทันใจ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันจันทร์ที่จะถึงนี้เนาะค่ะ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ